วัสดีครับ สวัสดีครับ สมาชิกทุกท่านครับ ยินดีต้อนรับทุกๆท่านเข้าสู่ช่อง VIP ธรรมดานะครับ ช่อง VIP ธรรมดาก็จะมานำเสนอ ลาวพัฒนานะครับ ลาวพัฒนาของวันที่นะครับ ของวันที่ 6 นะครับ วันที่ 6 เดี๋ยวสักครู่นะครับเด้อ แป๊บหนึ่ง แป๊บหนึ่ง มาพ้อกันอีกแล้วครับ ลาวพัฒนา ลาวพัฒนา ลาวพัฒนาของวันจันทร์นะครับ มื้อนี้เด้อ วันจันทร์ ใส่เสื้อสีเหลือง วันจันทร์ นำโชคให้ทุกๆท่าน ทุกๆท่าน ทุกๆคนนะครับเด้อ ก็ขอขอบพระคุณสมาชิกทุกท่านหลายๆ ที่แวะเข้ามาชมทุกคลิปทุกคลิปเลย ไผยังบ่กดติดตามก็กดติดตามไว้เด้อครับเด้อ ไผยังบ่กดติดตามก็กดติดตามไว้แหน่ มันสิได้หากันง่ายๆ บ่เป็นหยังดอก สาเหตุที่อยากให้ติดตาม ถ้าแม่นผู้ใดบ่อยากหากันง่ายก็ให้กดถูกใจอย่างเดียว กดถูกใจ กดไลค์ กดแชร์นะครับเด้อ เป็นกำลังใจให้กันและกัน ประมาณนี้ กดถูกใจหลายๆ อาจารย์ก็สิได้คะแนนหลายๆ ประมาณนี้ ได้คะแนนจากยูทูบอ่ะ ก็สิสอบผ่าน ว่าซั่นเถาะ พูดง่ายๆ ถ้ามันบ่มีคนกดถูกใจให้เลยนี่ก็สิสอบบ่ผ่าน สอบบ่ผ่าน ประมาณนี้ครับ แต่วิธีการไปสอบนี่ก็บ่มีโกงข้อสอบ คือจั่งไอ้นั่นเด้ คือจั่งเป็นข่าวอยู่เด้ อันนี้ซื่อตรงเลยแหละ ประมาณนี้ ครับ บ่โกงคือจั่งพวกนั้นดอก พวกนั้นโกงแล้วได้เงิน อันนี้โกงแล้วบ่ได้เงิน ก็ยังจะโกงอยู่ เอามาเบิ่งของเฮานะบัดนี้เนาะ อันนี้นำสินค้าดีๆมาขายนำเด้อครับเด้อ เตาอบเด้อครับเด้อ เตาอบเห็นบ่ เตาอบ เตาอบ อบหยังล่ะ บัดนี้มาเบิ่งเด้อ เตาอบไฟฟ้า 48 ลิตร เตาอบลมร้อน เตาอบตั้งโต๊ะ ไมโครเวฟนะครับ สวยงามเนาะ สวยงาม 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 สวยงามครับ อันนี้เลยครับ ครับ โอ้ เฮ็ดได้หลายอย่างเลยนี่ หลายอย่าง คุ้ม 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 คุ้มจริงๆนะ ครับ ประมาณนี้นะครับ ใครอยากได้ก็กดสั่งซื้อเลยเด้อครับเด้อ ราคาบ่แพงดอก ราคาบ่แพง กันเอง กันเอง กันเองครับ โอเค โอเค เท่านี้ก่อนเนาะ มาเบิ่งเลขบาดนี้ มาเบิ่งเลขเฮาเนาะ มาเบิ่งเลขเฮา มีเลขอิหยังแหน่ 6 กับ 7 นะครับ ลาวพัฒนามื้อแลงเด้อ 6 กับ 7 เน้นที่ 7 บัดนี้ 7117 7227 7337 7447 7007 ครับ ตามนี้เลย ตามนี้เลย 61 62 63 64 60 นะครับเด้อ หลายตัวเติบอยู่ สอง ไปกลับก็ 15 ชุด 16 17 ชุด ไปกลับบนล่างอีกก็ 60 กว่าชุด เลือกเอา หาตัวมาเลือกเอา คันมันว่าหลาย เอาเด่นเจ้าอื่นมาเทียบเอา เด่นเจ้าอื่นเข้าทุกรอบทุกรอบก็มาติ๊กเอา สมมุติว่าเด่นเจ้าอื่นมี 2 กับ 4 จั่งซี้ เฮาก็เอาเฉพาะ 72 74 62 64 จั่งซี้ ประมาณนี้นะครับ มีความเสี่ยงทั้งหมดนั่นแหละ บ่ว่าสิอิหยังเกี่ยวกับพวกซุมนี้ครับเนาะ ตามนี้เนาะครับเนาะ ขอบพระคุณหลายๆ ขอให้ทุกท่านโชคดี โชคดี เฮงๆ เฮงๆ ครับ สวัสดีครับ